అనతి కాలంలోనే టాప్ హీరోయిన్‌గా స్టార్డమ్, ఎన్నో సూపర్ డూపర్ హిట్స్ ఖాతాలో వేసుకున్న సామ్ గత ఏడాది కాలంగా ఎన్నో కష్టాలను ఆత్మస్థైర్యంతో ఎదుర్కొంటోంది. విడాకుల తర్వాత తీవ్ర మానసిక సంఘర్షణకు గురైన ఆమె అంతలోనే మైసైటిస్ బారిన పడింది. కొన్ని నెలలు ఇంట్లోనే వ్యాధికి చికిత్స తీసుకున్న ఆమె కోలుకొని ఇటీవలే శాకుంతలం ప్రమోషన్స్‌లో పాల్గొంది. ఏప్రిల్ 14న విడుదలై ఆశించిన స్థాయిలో ఆకట్టుకోలేకపోయింది. ఇక ప్రస్తుతం సామ్ సిడర్టేల్, ఖుషీ చిత్రాల షూటింగ్స్‌లో పాల్గొంటోంది. గత 2 రోజుల క్రితం అమెరికాలో సిడర్టేల్ ప్రీమియర్ షోలో సందడి చేసిన సంగతి తెలిసిందే. అయితే సామ్ మైటైటిస్ సమస్యతో ఇంకా పోరాడుతూనే ఉంది. ఈ సమస్య నుంచి బయటపడేందుకు ఆమె ఇంకా చికిత్స తీసుకుంటోంది. వ్యాధి నుంచి ఆమె పూర్తి స్థాయిలో బయటకు రాలేదు. వ్యాధి నిరోధక శక్తికి సంబంధించిన సమస్య కావడంతో దీర్ఘకాలం పాటు చికిత్స అవసరం పడుతుంది. ప్రస్తుతం సామ్ హైపర్బారిక్ థెరపీ చికిత్స తీసుకుంటున్నారు. ఇందుకు సంబంధించిన ఫోటోను తన ఇన్‌స్టాలో షేర్ చేశారు. తన ముఖానికి మాస్క్ ధరించి ఉన్న ఫోటోను ఆమె షేర్ చేయడంతో అభిమానులు షాక్ అయ్యారు. అయితే తాను తీసుకుంటున్న చికిత్సకు సంబంధించిన సమాచారాన్ని సైతం ఆమె షేర్ చేశారు. మైసైటిస్ వ్యాధిలో కండరాల నొప్పులు బాధిస్తాయి. శరీరం అంతటా నొప్పులు ఉంటాయి. దీంతో శరీరంలో ఇన్ఫ్లమేషన్ పోవడానికి, ఇన్ఫెక్షన్స్ తగ్గడానికి వీలుగా సమంత హైపర్బారిక్ థెరపీ తీసుకుంటున్నట్టు ఆమె తెలియజేశారు.